রইলাম না আইজ। এ আল্লাহ, আল্লাহ, কানো রে হুসেন? ও হুসেন, তোরা ভাই আছইন? এ আল্লাহ, আল্লাহ। বুঝবাইলাম না কিচ্ছু। আইজ পয়লা রোজা, হ্যাঁ? প্রায় 3টা বাজি গেল, ইফতার টাইম আর কত অইল বাকি? 1 ঘন্টা বাকি। এখন তো বুঝবে না আইতা পারবা করি। পয়লা রোজা দামতর ইফতার করাইতা, সারা দুনিয়াত মানে দামতর ইফতার করাইন পয়লা রোজাত। আমার বিয়ার বাড়ি বুঝে কোনো খবরও নাই। কিতা গো কইনা বেটি, তোমার বাড়িত ফোন করছইন নি? কানো রে হুসেন ভাই আছইন? জি আব্বা। কিতা বে? কইনা বেটি জিজ্ঞাস না? জিজ্ঞাস আইন জিও, তান বাড়িত ফোন করছলা নি? আইজ নু পয়লা রোজা, পয়লা রোজা দামতর ইফতার করাইন নু। ইতা বুঝে তোর ভাই কোনো খবরও নাই বুঝবে। জিজ্ঞাস আইন যা, ফোন করছলা নি জিজ্ঞা। কিতা রে? তুমি আমায় বলিলে বুঝ ভাই, ফোন করছলা নি? না, ইতা ফোনও করছে না। ইতা কি বে? ইতা কানো কুটুমালা করলাম বে? হ্যাঁ? আচ্ছা, ওইটা জানোইন না নি যে পয়লা রোজাত, ও পয়লা বিয়া অইছে, দামতরে চান্দর সালামি দিতে লাগে, দামান্দরে ইফতার করানি লাগে, টিফিন এগু দামতরে দেওয়া লাগে, ইখান বুঝইন না নি? বেয়াইনরে ইফতার করানি লাগে, ইতা কিতা? চান্দর সালামিটা কিতা তো আমি হুনছি না জীবনে। তুই ইতা হুনতে নায়, ইতা পয়লা প্রথম ফুয়া বিয়া দেওয়ার বাদে, ফুরির বাড়ি থাকিয়া, ও পয়লা রোজার দিন দামতরে বেয়াই বেয়াইনরে ইফতার করাইন, ও টিফিন এগু হরমু লইয়া আইন, আর বাদে আবার বড় করি ইফতার দেইন। ও আমি কইয়ার, আমরার গাঁওত তো জোর ফুয়ার দেখছি তোমার ইফতারি আই, যেন দেখছি টিফিন এগু লইয়ার, হরুমর কার্টুন এগু দেখছি লইয়ার। আমার বাড়ি বুঝে আর আইলা না। ইতা কিতা, ইতা কিতা আরম্ভ অইলো? জিজ্ঞাসা বেটি, জিজ্ঞাসা চাইন। কিতা অইলো? আইবো নি না? বিয়ান থাকি আমি কইয়ার ইফতার আনমু গিয়া, তুমি ইফতার আনতে দেরায় না। আমি এবলা বারইমু ইফতার আনমু। আর ইতা মানষে, আমরা পয়লা রোজা ধরছি, মানষর ইফতারি দিয়া আমরা ইফতার করতাম নি? ইতা আপনে বাদ দেউক্কা আর। ইতা ধরিয়া আইছে রে বেটা। কিতা আমারে বুঝানিত লাগি যা? তুই আনতে কি ইফতার? আমি ফুয়া বিয়া দিছি, পয়লা রোজাত দামতরে বেয়াই বেয়াইনরে ইফতার করাইতা। তারা টিফিন এগু দিতা। এর বাদে তারা ইফতার দিবা। ইগু নিয়ম। তুই যা। ইতা বাদ দেইন আপনে। ইতা ঠিক না করা। তুই যা, আমি যাই। আমি আর কিছু বুঝতাম পারছি না। হ্যাঁ? দেখি যাই, যাই গিয়া ইফতার আনি গিয়া। কিতা লাগাইছইন আব্বা ইতা? আমরা রোজা ধরছি, আরেক বেটা আনি আমরা বলে পয়লা রোজাত ইফতার করাইতো। যাই গিয়া ইফতার তুলা আনি কি, নাইলে কিতা লাগাইছইন আর আমি কিছু বুঝাইলাম না। ইতা কিতা রে ভাই? ও তো তোরা ইফতারি। অত জলদি ইফতারি আইছে নি? না, ইফতারি আইছে না, আমি লইয়া যাইয়ার আমার হউর বাড়ি। আমি আরো কইয়ার তোমার হউর বাড়ি থাকি ইফতারি আইছে, বাটাত বারইছো। না, না, আমি লইয়া যাইয়ার। আব্বায় কইয়া দিছইন, পয়লা রোজাত হউর হরিরে নিয়া ইফতার করাইতাম। ও লইয়া যাইয়ার। দুজন নি? না, না, আমি যাইতাম, আর আমি তো বাইক চালাইতে জানি না। ও তার বেটায় নিয়ার লগে, বেটায় বাইক চালাইয়া যাইবো। ও দুইজন অনো গিয়া গুন দিয়া আইছি। আরে যাও তে, আমি মনে করছি তোমার হউর বাড়ি থাকি ইফতারি আইছে, বাটাত বারইছো, যাও। হ্যাঁ, আচ্ছা, যাইতে। হ্যাঁ। দেখরায় নি, তার বেটার বাপে ইফতার লইয়া ফুয়ারে ফাটাইতরা হনো হউর হরিরে ইফতার করাইতো গিয়া। আর আমরার আব্বায় সকাল থাকি ইফতার আনতে দিতরা না গিয়া। হন থাকি আইতো, এর বাদে ইফতার করতা, বরতা। কি এক যন্ত্রণা। কানো রে? এ? কি আব্বা? কানো গেছলে? ও গিয়া ইফতার আনছি। হ্যাঁ। খাইও এবলা। খাইমু তো এমনে। সকাল থাকি চিল্লারায় মোর লগে, শান্তি দেরায় না। ও যেন আরিফ। কিগু? আরিফ যেন আমরার গাঁও। হ্যাঁ। আরিফর বাপে ইফতারি লইয়া, আরিফর হউর বাড়িত ফাটাইতরা, হউর হরিরে গিয়া ইফতার করাইয়া দাম দে গিয়া আইতো। পয়লা রোজাত নি? পয়লা রোজাত। আর তুমি একবারে পাগল অই গেছো, হন থাকি ইফতারি আইতো, এর বাদে তুমি খাইতায়। ধুর। সকাল থাকি ইফতারি আনতে দিতে না। ওটা যদি গাঁওর মানষে হুনইন, মান সম্মান রইবো নি আমরার ই পরিবারর? ও যেন আরক বেটার ফুড়ি আনছি ঘরো। ওটা মাত যদি তাই ঘর থাকি হুনে, তে তার মন খানে কিতা কইবো? ইয়া আল্লাহ। ইয়া আল্লাহ, তোর ধরি লিছে নি? আর গাঁওর মানষে যদি হুনে না, তার ইজ্জত বাঁচিবো নি? গাঁওর কি কিতা হুনতো? আস্তা জীবন আমরারে ওলা আইছে, আমরা খাইছি। আমরা আমার ফুড়িন দিয়া চলান দিয়া দিছি। গাঁওর মানষে কিতা করতা? ইয়া আল্লাহ, বেটি আনার অইলে মাত্র 1 মাস মাত্র বিয়ার। আইজ বেটির পক্ষ ধরি লিছে নি? বেটি হুনলে কিতা কইবো? যা বেটা, যা। আর তুই মরে খাইস না। আচ্ছা আব্বা, ইতা আগর ময় মুরব্বি অকলে ভুল করছইন, ওটা তুলিয়া আবো রাখরা এখন নাই। তুই না আমরা ভুল কিতা শুধু শিখাইতে নি? আচ্ছা, যাও। ইতা বেআন্দাজ। আনে ইতা ইফতার। পয়লা রোজা মাস দেখি দামতর ইফতার করাইন। দুনিয়ায়, হ্যাঁ, হবারই বেটা দিলে ইফতার, বিয়ার বিয়ার ইফতার ফাটাই দে ফুয়া দি, ওখানে আমার দেখা। হে দিব, হে তার বিয়াই বিয়াই মনে করে টুটো উঠিত, এলাই দিছে। উঠো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চিনলাম না রে বা আপনারে, নয়া দেখি আমরার গাঁওত আপনারে। কানো যাইতায়? আমি ওই যে আপনারার গ্রামর হান্নান সাহেব। হ্যাঁ। ও, তান মেয়ের ও, আমরা জামাই। হান্নান নানি? জি, তান মেয়ের জামাই। ওহো, ওই যে 2-3 মাস আগে বিয়া অইছিল। জি। জি, আপনার বাড়ি কোন জায়গা পড়ে? আমার বাড়ি সাগিকাউরি। ইয়া, আচ্ছা, আচ্ছা। বেশ দূরই না বাবা, আইছো। ও, তোরা গেলে ফাইলি ভাই। গাড়ি তো আমার রাস্তা খারাপ, এর লাগি। ও, গাড়ি ওখানো রাখি আইছি, ও আমার ড্রাইভার, জি। ওহো, না, আমরা রাস্তা বন্ধ যাইবো এবার, আল্লাহর হুকুম, জি। বুঝছেন? জি। আচ্ছা, কুয়া। জি। আর বুঝলাম না, আখতা বিকতা বুঝবাই, পয়লা রোজা তাই গেলা। আজকে তো প্রথম রোজা, তো আমি ভাবলাম হউর হরিরে লইয়া প্রথম রোজার দিন ইফতার খান করিলাই, কারণ হউর হরিরে ইফতার করানিত আলাদা একটা আল্লায় সওয়াব দিবা। ও উদ্দেশ্যে বারইলাম আর কি। ও, ওইটা কারণ ইফতার? জি। ও, বুঝছি তো, থুয়া থুয়া আমার ইফতার করাইতে। জি, ইফতারর লাগি। বালা রে বা, খুব বালা। জি। আল্লায় তুমারে বালা করা হোক। জি, দোয়া করবা। জি, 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 হউর হরিরে খিয়াল খান রাখছো। জি। হউর হরিরে ইফতার করার আর পয়লা রোজাত। জি। ঠিক আছে রে বাবা। হয়তো আগামী রোজাত আইলে নাও পাইতে পারে, আচ্ছা, ও হিসাবে কইলাম একলগে করি। বাবা, যাও, জি, যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। রাখো। হ্যাঁ? দেখরায় নি রে বা, আমি আমার ফুয়ারে খালি কুদাইয়ার। তার হউর বাড়ি থাকি ইফতার আয় নাকি, টিফিন আয় নাকি, পয়লা রোজাত বিয়াই বাইন্ডে ইফতার করাইতা। এ আল্লাহ, হ্যাঁ? আমি খালি ফুয়ারে চিল্লাইয়ার। তার হউর বাড়ি থাকি ইফতার আইতো। হ্যাঁ? বিয়াই বাইন্ডে ইফতার করাইতা, টিফিন দিতা। আর দেখরায় নি বাড়ির হান্না তার ফুরি বিয়া দিছে। তার দাম দিয়ে ইফতার লইয়ার, হ্যাঁ? তো আমি তা ভুল করিয়ার, এ আল্লাহ, এ আল্লাহ, এ আল্লাহ, আমি তা ভুল করছি রে আল্লাহ। আমি যে আমার ফুয়ারে গিয়া আগে কই, এ আল্লাহ, ইটা কিতা করছি, হ্যাঁ? কত শরম নানি, হ্যাঁ? হুসেন, জানো রে? ও হুসেন। জি আব্বা। ও ভাই, আসাইন। এ আল্লাহ, জামা ধুইলিছি। ইফতার সময় অই যায়, বেশ দেরি নাই নি? না, বেশ দেরি না। ইফতার আনছত নি? জি। এ আল্লাহ রে বাবা, আসাও তো, আমি ভুল করছি। আমি আইজ দেখছি ওই যেন হান্নান তার ফুরি বিয়া দিছিল। তার নয়া দাম দে ইফতার লইয়ার, তার হউর ইফতার করাইতো। আর আমি পাগল অই গেছি। আমার ফুয়ার বউয়ে ইফতার আইতো আমি খাইতাম। আমার ভুল অইছে। আর আইজ তো আর সময় নাই। আমার একটা ভুল, মারাত্মক ভুল অইছে। আল্লাহ, তুমি মাফ দিও। পরর ফিলে জুলুম করা যারে না। এখন খাইছিল তার খাওয়ানি লাগে, ঠিক আছে। তারা ইফতার আনলে আনুক, না আনলে নাই। আর তুই এক কাম করিস, আইজ তো গেছে গি সময়। কাইলকু আমার টেকা নিস। আর নিয়া কাইলকু গিয়া তোর হউর লাগি তোরা বাজার থাকি জিলাপি, খাজুর, নিমকি তো লইয়া নিয়া ইফতার করি, বুঝছত নি? আচ্ছা। আর তোর বেটিরে গুছা উছা করলে করতো না। যা, গো যা। কানো গো মাই, ইতা গুছা করলে না, ইতা রে বা। পয়লা দিন ধরছিলাম রোজা তো আর। আমরা ইতা পুন্না আমলি ওতা, আগর মানষে ওতা, লাইন বার করছিল, ওতা মনো আইছিল। আর আমার ভুল অইছে গো মাই, গুছা করিস না, মনো কর তোর বাপ। আমি ভুল করিছি, মাফ করি দিছ গো মাই। আর পয়লা রোজা বদদোয়া করি দিস না রে গো। তো ভিউয়ার্স, আপনারা আশা করি এই নাটকটা পুরা দেখছইন। এই নাটকটা একটা অ্যাওয়ারনেস হিসাবে আমরা বানাইছি। এই নাটকর মূল উদ্দেশ্য অইলো, আমরা যে আশা করিয়া বওয়াত থাকি যে আমার হউর বাড়ি থাকি চান্দর সালামি আইবো, আমি পয়লা রোজাত ইফতার করমু। ব্যাপার ইলা কিচ্ছু না, তাইন তাইন লইয়া ইটা আপনে নিয়া দিলাইলে তো অই যায়, বা আপনে লইয়া আপনার হউর হরিরে লইয়া তো ইফতার করলে পারইন। এখন আমরা আব্দুল হদায় কিচ্ছু কইবা আপনার। ভিউয়ার্স, খাস করি একটা জিনিস আমরা বুঝাইতে চাইছি, আমরা বুঝাইতে পারলাম কি না কইতাম পারতাম না। এই প্রত্যেক রোজা মাস আওয়ার বাদে প্রায় দেখি তোমার এই যে ফুয়ার বাপে তাইন অপেক্ষা করইন যে ফুরির বাড়িতে কিচ্ছু আইতো। আপনারা ইটা করবা না, ইলা জুলুম করবা না। আপনারা যদিও, আপনারাও চেষ্টা করবা যে আমার ও বউ বেটা তার ফুরি 18 বছর ফালিয়া আমার ঘরো দিছে, আপনারা চেষ্টা করবা যে তারে নিয়া আগে ইফতার করাইতায়। আর যদি আপনার বিয়ার বাড়ি থাকি ইফতার আপনে খুয়াইতা লাগি নায়, কিন্তু আপনার বিয়ার বাড়ি ইফতার যদি আপনে খাইন, তে আপনে আবার আপনার বিয়ারি ইফতার করানি লাগবো, আপনে বদলা লওয়া দেওয়া লাগবো। আর নাইলে কইবা যে বিয়ারি ইফতার আনিও না, ইতা লাগতো না, তুরা তুরা আনতা, তুরা তুরা ইফতার করিলিবা শেষ। কিন্তু আপনারা একটা চেষ্টা করবা যে খালি আপনার যে ফুয়া বিয়া দিছো আর ফুরির বাড়িতে আইতো খাইতা, ইলা চেষ্টা করিও না। আপনেও চেষ্টা করি আপনার বিয়ার বাড়ি আপনে দিবার লাগি। গতিকে আমরা কিছু আছইন, বাপ অকল আছইন, ফুয়া বিয়া দিয়া বই দিলে ফাটোয়া লাখান, আর দূরে আনি আইতো খাইতাম, ইলা নায়। আর তালিমার দোকান দি তালিমার শব্দ করে, গতিকে আপনারাও চেষ্টা করবা যে আমার বিয়াইরে খাওয়াইবার লাগি, যারা খাইবা। আর চেষ্টা করবা এই যে মনে ইটা না খাইবার লাগি, যে তুরা তুরা একটা সিন খালি শুধু ইফতার করতা, যে মানষে জুলুম না করার লাগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম।